오늘은 40년 이상을 기침을 달고 사신, 가끔은 이런 기침이 더욱 심해져 몇 달씩 힘들어 하셨던 68세 여성분에 대한 이야기를 해드려 볼게요. 어머님은 키 157에 몸무게는 58kg이시고 얼굴색은 하얀 편이신데 볼은 약간 붉으스레한, 하지만 입술 라인은 거무스레 어둡게 보이는 분이세요. 평소 음식은 건강하게 드시는 편이라 소화나 식욕, 대변은 정상이고 운동도 규칙적으로 매일 하시며 불면증이나 새벽에 깨는 것도 특별히 없으시지요. 하지만 이렇게 건강을 챙기시는데도 속쓰림은 가끔 공복에 있는 편이며 구취가 심한 편이세요. 가끔 보는 손주들이 할머니 입에서 방구 냄새가 난다고 할머니를 피할 정도로요. 하지만 어머님의 진짜 문제는 결혼한 후부터 시작된 40년 된 기침이에요. 그게 1년 내내 달고 산다 해도 과언이 아니고요. 하지만 이런 기침은 때로 피곤이 쌓이면 심해지기 시작해요. 가끔은 찬 공기를 쐬거나 특이한 냄새를 맡은 후 또는 감기를 앓고 난 후 심해지기도 하며 한두 달은 힘들게 기침을 하며 보내야 하죠. 그리고 이번에 저에게 오셨을 때는 최근 감기를 앓고 난 후, 그것도 아주 심하게 앓은 것도 아닌데도 기침이 심해져 자식들과 식사 자리에서 너무 힘들어하는 걸 자식들이 보고 저희 약국 손님이셨던 따님이 어머니 기침 고쳐준다며 저에게 모시고 온 경우였죠. 저는 자신의 형편도 어려운데 어머니 한약 드시게 하려고 모셔온 따님이 너무 기특하고 이뻐 보였네요. 하지만 함께 오신 어머니는 자신보단 자식들이 더 힘들어 안쓰럽다고 한사코 한약을 안 짓겠다 하세요. 그래서 제가 일단 상담만 해보고 상담 후에 결정하자며 설문지를 작성하게 한 후 상담을 시작했네요. 왜 우리 따님이 어머니를 여기까지 모셔왔을 때는 나름 마음을 단단히 먹은 것 같아서요. 이후 상담을 진행하며 어머니께 기침을 억지로 좀 해보세요, 기관지 소리 좀 들어보게요 하니 어머니는 쉰 목소리로 기침을 콜럭콜럭 하세요. 근데 이 기침 소리는 기관지와 폐포가 굉장히 말라 건조하게 느껴지는데 뭔가 막지 않고 탁한 갈라지는 소리로 들리네요. 왜 허스키한 사람의 목소리가 갈라지듯이요. 보통 기침을 해보라 할 때 나는 소리는 가래가 너무 많아 가슴에서 그럭그럭 가래 끓는 소리가 나거나 아니면 가래가 있는데 잘 뱉어지는 가래 기침 소리로 들려요. 또는 이게 기관지나 폐 속에서 건조되어 끈적해진 가래가 잘 뱉어지지 않는 컥컥거리는 된가래 소리로 들리기도 하고요. 하지만 여기서 더 진행된 경우는 가래가 누룽지처럼 기관지나 폐포에 들러붙어 컹컹거리는 소리가 날 때도 있어요. 가끔은 기관지와 폐포가 부어 호흡 통로가 굉장히 좁아져 있는 천식과 유사한 소리가 들리기도 하고요. 당연히 가래가 전혀 없는 마른 기침 소리도 있네요. 그리고 이때는 기관지가 약간 좁아져 있으면서 기침 소리가 메말라 있는 듯 건조한 소리가 나요. 혹 가래가 있더라도 기관지에 풀 발라놓은 듯 아주 소량만 느껴지고요. 하지만 기침 소리의 울림이 뭔가 갈라지듯 둔탁한 소리가 난다는 건 기관지와 폐포가 오랜 시간 건조해진 상태에서 잦은 염증으로 폐 섬유가 파괴되면서 폐 세포가 매끄럽지 못하고 들떠있는 상태라고 보거든요. 마치 후라이팬을 오래 사용하여 밑바닥이 잦은 자극으로 긁혀있고 벗겨져 있는 것처럼요. 그리고 이런 상태에서 요리를 하면 후라이팬에 음식이 들러붙어 요리도 후라이팬도 더 망쳐지듯 이런 상태에서 기관지와 폐포는 폐의 본래 기능을 제대로 수행할 수 없어요. 가령 정상적인 호흡뿐 아니라 조그만 자극에도 염증이 쉽게 생겨 이로 인해 생긴 점액이 오히려 기관지에 들러붙어 염증과 가래 때문에 기침이 더 나게 될 수 있고요. 혹 감기라도 걸린 후엔 기관지와 폐에 생긴 염증이 정상화될 때까지 보통 사람보다 7, 8배는 더 걸리게 되네요. 따라서 특이한 냄새나 찬 공기, 매연이나 밀폐된 공기에서 어머니는 호흡이 참 힘들었을 것 같아요. 감기는 감기대로 나름 걸리지 않으려고 엄청 신경 쓰셨을 거고요. 따라서 이런 상태에서 한약을 먹는다고 폐와 기관지가 정상화되고 강화되어 몸이 좋아지게 됩니다 라고 말할 수는 없을 것 같아요. 그러기엔 폐 자체의 손상이 좀 심한 편이라서요. 하지만 지금 당장의 어머니의 불편한 호흡과 기침은 폐를 촉촉하게 해주고 끈적한 가래담을 녹여주는 치료로 그 어떤 양약보다 훨씬 편안해지게 할 수 있기에 저는 따님께 한약을 11분씩 2번 정도만 드시게 해보자 말씀드렸어요. 그렇게 기관지를 촉촉하게 하면서 어머니 체력을 좀 올려드리면 완전히는 아니어도 이번에 불편해진 증상은 어느 정도 완화되면서 조금이라도 촉촉해진 폐로 당분간은 좀 편해지실 것 같아서요. 이렇게 설명드리니 착한 우리 따님은 그렇게라도 해주면 고맙겠다 하고 한사코 한약을 안 드시겠다 하신 우리 어머님은 20일 정도는 드실 수 있겠다 양보를 해주시네요. 참고로 어머님은 기침 외에 가끔 공황장애처럼 숨이 잘 안 쉬어지고 가슴이 답답해지며 눈이 잘 안 보이는 증상이 있다 하세요. 또 언제부터인가 강박증이 생겨 전기나 가스불을 너무 심하게 확인하시는 그런 불안증이 있다 하시고요. 그리고 다른데 아픈 데는 무릎이나 허리 등 관절 약하신 게 아주 오래되셨고
오후 3, 4시만 되면 맥을 못 추고 급 피곤이 와서 잠을 좀 주무셔야 한대요. 무슨 기관지를 고치는데 다른 증상까지 다 확인하냐고. 그게 강박증이든 공황장애든 체력이나 관절병이든 기관지와 무슨 상관이 있냐면 물어오신 분도 계시겠죠. 하지만 동양의학에서는 만병의 원인이 각 장부가 본래의 정상적인 기능을 잃고 오장육부가 서로 유기적으로 돕고 견제하는 질서가 깨져 비롯되었다고 보기에 환자의 다른 증상들을 살펴 다른 장기까지 정상적으로 되살리는 것이 현재의 병을 가장 잘 고치는 방법임을 이해해야 해요. 앞에서 말씀드린 우리 어머님도 공황장애나 강박증, 관절질환이 있으신 걸로 보아 현재 신장과 부신, 심장이 함께 쇠약해진 걸로 이해해야 하고요. 왜 동양의학에선 관절을 주관하는 곳은 신장과 부신이고 공황장애나 강박증, 불안증 같은 뇌 질환들은 부신과 심장이 관여한다고 이해하니까요. 그리고 이렇게 인체의 진액과 수액을 주관하는 신장과 부신이 쇠약해지면 오장육부 전체가 말라가며 폐도 마르게 되고 심장 기능까지 약해져 심장의 열이 쉽게 차오르면 심장을 덮고 있는 폐도 쉽게 마르게 되므로 우리 어머님은 폐 자체를 촉촉하게 하는 치료에 더해 심장과 신장을 촉촉하게 자양하는 약초 또한 필요하구나 라고 이해할 수 있는 거죠. 그럼 우리 어머님 기침에 어떤 약초들을 써야 하는지 감이 오시죠? 제일 먼저는 폐를 촉촉하게 해주면서 염증 반응으로 생긴 끈적한 가래담을 없애주는 거, 여기에 체력을 올리기 위해 혈액의 질을 올리고 하체의 힘을 끌어올려주며 앞에서 말씀드린 심장과 신장을 자양해주는 약초들을 쓴다면 우리 어머니는 이렇게 11분씩 2번만 드셔도 기관지뿐 아니라 심장과 신장까지 촉촉해져 어느 정도는 호흡도 기침도 훨씬 수월해져 살아갈 힘이 나시겠죠. 당연히 오후에 쉽게 방전되던 체력도 어느 정도는 회복되실 거고요. 그럼 우리 어머님은 어떻게 되셨냐고요? 어머님은 11분 한약을 드시곤 기침이 반 정도 줄으셨다 하셨고 또 11분을 드시고는 평소 정도로 기관지가 편해지셨다 하셨어요. 기침을 덜하니 기운도 체력도 더 낫다 하셨고요. 참 어머님은 양쪽 맥박이 66 정도로 뭔가 진액이 말라 뻣뻣해진 듯 맥의 파동이 힘들게 느껴졌으므로 혈관 찌꺼기들을 녹여주는 약초도 넣어드렸었어요. 연세가 있어 소화를 도와주는 약초들도 써드렸고요. 하지만 앞으로도 우리 어머님은 기관지와 폐 때문에 가끔은 고생을 하시게 될 거예요. 왜 기관지와 폐가 보통 사람들과는 다르게 오래된 후라이팬처럼 코팅이 다 벗겨지고 상처투성인 상태라서요. 하지만 이런 후라이팬도 가끔 기름칠해주고 조심조심 쓴다면 그 수명이 결코 다른 후라이팬보다 뒤지지 않을 것이기에 가끔씩은 한약으로 때론 폐를 촉촉하게 하는 다른 약초차들로 폐를 보호하면서 사시면 좋을 것 같아요. 참 제일 처음에 우리 어머님 구취가 심해 손주들이 방구 냄새 난다고 할머니 피했던 거 기억하시죠? 사실 제가 맡아봐도 어머니 입냄새는 정말 하수구 냄새에 가까운 냄새였는데요. 가령 하수구에 물이 계속 졸졸 흐를 때는 그 냄새가 역류하지 않지만 하수구 물이 마르고 아래에서 압이 차오르면 냄새가 진동하게 되잖아요. 거기에 중간중간 막음새가 헐거워졌다면 그 냄새가 더욱 심할 거고요. 우리 인체도 이와 같아요. 하체 신장과 부신의 기능이 약해져 진액 생성이 원활하지 못하면 오장육부는 점차 진액이 부족해 건조해지게 되어요. 오장육부가 촉촉하지 못하니 더러운 오물이 말라붙어 냄새나는 하수구처럼 음식 썩은 냄새가 그 빈 공간에 가득 차게 되고요. 여기에 입에서 항문까지 연결된 길다란 통로에 중간중간에 있는 조임근까지 약해져 있다면 저 아래에서 생성된 냄새가 구강까지 역류할 수 있어요. 마치 하수구 냄새가 위로 역류하듯이요. 그러니 어머님의 오랜 구취도 사실 신장과 부신에 진액을 넣어 오장육부를 촉촉하게 자양해 준다면 여기에 장부나 혈관에 쪄들어 있는 노폐물을 녹여주는 약초들이 함께 들어간다면 하수구 냄새나는 구취는 어느 정도 해결할 수 있어요. 즉 따로 구취에 관련된 약을 쓰지 않아도 앞에서 말씀드린 처방약으로 구취까지 덜하게 할 수 있는 거죠. 게다가 이런 구취가 해결되면 장내 독소가 줄어들고 혈액도 더 맑아지는 효과가 있으므로 신장 자체에도 나아가 심장에도 더 좋을 거네요. 그러니 우리 어머님은 여유가 있으시다면 한약을 때때로 드시게 하고 싶은 게 제 솔직한 심정이에요. 오늘 40년 이상을 만성 기침으로 그리고 때때로 이런 기침이 심해져 몇 달씩 고생하며 사셨던 68세 어머님의 이야기 재밌게 들으셨어요? 저는 저에게 한약을 드시는 분들은 참 복이 많으시다 생각해요. 이렇게 오장육부를 다 보호하는 약으로 그것도 자신에게 다 맞추어 맞춤으로 드리는데 그 어떤 영양제가 그걸 따라올 수 있을까요? 저의 겸손하지 못한 한약 예찬을 그냥 웃어 넘겨주시길 바라며 오늘도 복을 부르는 감사한 하루 보내시고요. 그럼 다음 시간에 다시 만나요.